เป็นหยังล่ะ มันเป็นหยังล่ะอีก เอ้า มันเป็นหยังล่ะ โอ้ โซ่ตกอยู่บ่ โซ่ตกอยู่บ่ โอ้ย ห่ามึงยางแตกตัวนี้ บ่ เอาเนี่ยทันบ่เนาะบัดนี้ เอ้า ไปทันบ่เนาะบัดนี้ จังได๋เนาะ จังได๋เนาะ ไป เอาไปจับไป ถามก่อนไป ไป อีย่างไปนำกันเอา โอ้ย ยางแตก แล้วครับอีแม่ ครับ จะส่งผลให้คนในบ้านเนี่ยเกิดการเสียหายทั้งชายและก็หญิง บักหล่าคือได้ย่างมา รถลูกไปไส หรือว่าเจ้าของบ้านที่เกิดปีมะเสง เอาจอดไปทิ้งเฮือนข้างทางครับ มันพัง ไปทางทิศตะวันออกเฉียงใต้เด็ดขาดนะคะ ห่วย จะส่งผล มันสิบ่เสียบ่ลูก ฮู้จักเพิ่นอยู่บ่ล่ะ คือบ่จูงมาให้พ่อลุงเฮาเบิ่งให้ หาพ่อลุงเฮาซ่อมได้ สำหรับเจ้าของบ้าน ซ่อมบ่ดอกครับ มันเก่าแฮง คันมันจูงมาก็เมื่อยซื่อๆครับ ผมขี้คร้านจูงมา มันสิเมือจังได๋ก็ซั่นโรงเรียน ย่างเมือเนาะหลานเนาะ บ่ครับ ผมขี้คร้านย่าง นี่แม่ซื้อคันใหม่ให้โลด โอ้ย แม่คือสิมีเงินให้ลูกล่ะ แม่คือสิมีเงินซื้อให้ลูก ว่าซั่นบักหล่าก็ แม่เอาเงินให้บักหล่าไปโรงเรียนมื้อละ 5 บาท 10 บาท บักหล่าก็ไปออมฝากเด้อลูกเด้อ มันจังสิได้คันใหม่ บ่ ให้แม่ซื้อให้มื้ออื่นโลด โอ้ย แม่ก็บ่มีเงินติล่ะลูก แม่ก็ดี ครอบครัวและเจ้าของบ้านที่เกิดในปีระกา มีงวดมึงอีหยังน่ะ ขี้เมียก็เยอะ ตื่นไปเช้ามาบอกก็ได้ว่านี่ แม่อยู่ว่าโซ่มันสิขาดว่าจะได้กินบ่ล่ะแม่ เพราะเทิงขาดเทิงเก่าแม่ไปได้มันก็มันโซ่แม่ก็แม่ก็อยู่ แม่ไปแม่กัน ใจอยู่บ่ ดีใจแฮงบ่ ดีใจแฮงครับ ไปอ้างหมู่บ่บัดนี้ ครับ